안녕하세요, 시대난로입니다. 제가 오늘은 컬러풀하고 쓰기 좋은 화목난로 하나 추천하기 위해서 왔습니다. 한번 보실까요, 제품을? 이 화목난로의 모델은 SL502 화목난로입니다. 화목난로 전용으로 나온 모델이고 크기가 타사 대비 크기가 좋고, 이 화목난로의 측면을 보시면은 이 손에 화상 입지 말라고 보호막이 되어 있는데 컬러풀하게 레드로 해서 이렇게 이쁘게 화목난로를 만들었습니다. 35평형으로 가성비 대비 최고의 화목난로라고 추천드립니다. 이 화목난로 보시면은 위에 불 때우면서 드실 수 있는 고구마통과 넓은 화구, 30cm 이상 되는 화구에 큰 장작난로도 쉽게 집어넣을 수 있는 걸 보실 수 있습니다. 화구 안쪽을 보시면 주무 재질로 재터리를 만들어서 오래 튼튼하게 쓰실 수 있고, 이 바깥에 유리를 보시면 독일산 내열 유리로 아주 강력하게 깨지지 않게 잘 만들었습니다. 또한 밑에 공기 조절기가 두 개가 있어서 화력을 강력하게 할 수 있는 장점도 있습니다. 이 화목난로의 장점은 상판이 아주 넓기 때문에 이 난로를 불을 붙이시고 상판이 아주 뜨겁기 때문에 이런 주전자나 이런 반합 올려놓으시면은 아주 편안하게 생활하실 수 있고, 주전자에 물을 넣으시면은 가습 효과 때문에 피부가 좋아지시는 거 아시죠? 그래서 이거 물을 넣고 뜨겁게 해서 가습 효과를 즐기시기 바라겠습니다. 그리고 철판 두께는 4T로서 타사 대비 두꺼워서 내구성이 좋게 만들었습니다. 이 화목난로를 구매하시면은 공기 조절을 할 수 있는 댐퍼를 서비스로 드리고 있습니다. 자, 오늘은 제가 SL502 화목난로를 추천해 드렸습니다. 상판도 아주 넓고 옆에 컬러풀하게 안전반도 되어 있고 이쁘장하니 가성비 대비 최고의 난로입니다. 저희 구매 문의하시면은 가격 친절하게 알려드릴 테니 문의 많이 주세요.